曾说过三啊九啊，事情虽小心上牵，有话子虽然不能讲，难道他另外有隐情？难道我何处得罪了他？今日是中秋逢佳节，请娘子园中同来赏月华，哪能够假得娘子心中愁，就是万苦千难，我也愿意想。荷香叩见相公。 荷香，大娘可曾请来了吗？ 大娘说，她这个就到。 好，好，好，荷香扫地，相公有赏。 多谢相公。 今日娘子有玉步，好似公安家上我，喜盈盈真理一番把亲迎。 见他满面春风恨更深。 哦，娘子到来未曾远迎，望娘子恕罪。 既称夫妻，何必客气？ 喏，我对他殷啊勤礼，他总是无比客气，我只得宽宽心，哎呀，耐耐气，慢慢地和他讲道理。娘子，请来见礼。 家无常礼，不见也罢。 啊，请坐。人上交往总有礼节，虽是夫妻，也该相敬如宾。你我俱读诗书，通达礼义，见面怎么连个道理都不讲了呢？ 如此，重见一礼。 啊，有礼奉还，有礼奉还，娘子请坐。 动手。 数日不见娘子，不知玉体可安，饮食可好，丫鬟可听使唤？ 身体无恙，不劳操心。你命荷香前来请我，不知有何要事？ 哦，见你终日独坐房中，只怕要闷出病来。看这里丹桂飘香，明月皎洁，故而特备小酌，请娘子前来散散心啊。娘子，请饮酒。 你不是早就知道我不会饮酒的吗？不知还有何事，若无要事，我要回房去了。 啊，娘子，娘子，你我虽是夫妻，却也难得寿诞，今日既已到此，又何必急于回房？还请娘子再坐片刻。娘子，你来我家已有3月，见你终日愁眉不展，不知有何心事啊？ 我哪有什么心事啊？ 哎呀呀呀呀，娘子怎说并无心事，这双眉紧锁，长吁短叹，岂是瞒得了人的？娘子到底有何疑难之事，还是与我说明，我也好替娘子分忧解愁啊。 你可知个人自有身有志，天上人有地上志，地上自有地上情，地上情又何必志？ 虽然是个人自有个人志，可知道夫妻原是两理之。娘子心中有非常志，只怕难瞒我两玉丝。 听他言语伤心情，难道他画中有所指？ 娘子不必一人吟，玉丝要拆破你心事。 你不是蓬莱仙家子，何必枉自费心思？ 就让我今日就当仙家子，来猜一猜娘子的心中事。 那你就猜吧。莫不是在我家乞求不如意，故而心中闷丝丝。 我好比麻雀飞在凤凰上，还有什么愿不遂？ 莫不是夜观时动不称心，你呼唤差遣他应声事。 夜观时动不差遣，与我何么共相思？ 莫不是我娘亲对你来寄呀，你深受委屈难启齿。 令堂子身在高明为夫人，我是猜不着了。不过我还有一言，请娘子听了。成夫妻，你女在娘门亲父母，出嫁之后亲夫婿。夫妻和福应相共，生生世世在一起。我夫有事来，你妻无事，你妻有事来，我夫去顶。是今日你所亲在，为玉丝，玉丝爱在，就是你。你有话不肯对我讲，谁与谁人苦伤你。是手工为手刀，竟是夫妻难好。他既无情对我死，我何必自己心烦恼？从今后，你过你的独木桥，我走我的阳关道。见娘子临行神色实蹊跷，芳心越来越怕，其中定有疑难事。我谅来他苦衷不能向人告，独自回房为劝架，谁话我娘子走。